హైదరాబాద్ అంటే బిర్యానీకి ఫేమస్. అయితే బిర్యానీలో ఇప్పటి వరకు మీరు చికెన్, మటన్, వెజ్ ఇట్లా డిఫరెంట్ వెరైటీస్ ట్రై చేసి ఉంటారు. కానీ ఫిష్ బిర్యానీ చాలా మందిని హైదరాబాద్లో అట్రాక్ట్ చేస్తుంది. అది ఎక్కడో ఎలా చేస్తారు, అసలు డిమాండ్ ఎలా ఉంది ఫిష్ బిర్యానీకి అనే విషయాలు తెలుసుకుందాం పదండి. ఇక్కడ శాంతినగర్లో 10-11 ఇయర్స్ నుంచి రన్ చేస్తున్నాం మనం. ఇంతకుముందు సెక్రటరియట్ దగ్గర టూరిజం పక్కకు ఉండదు. ఫిష్ బిర్యానీ ఉంటుంది, ఫిష్ కర్రీ, రైస్, ఫిష్ ఫ్రై పీసెస్, సపరేట్గా కర్రీ కావాలంటే సపరేట్గా కర్రీ చేస్తాం. అన్ని ఎక్కడ నుంచి అంటే క్వాలిటీ ఎక్కడ బాగుందో అక్కడ తీసుకొని తెస్తాం. బిర్యానీ 200 ఉంది మేడం, ఫ్రైడ్ 2 పీసెస్ 100 రూపీస్, రైస్ కర్రీ 100, సపరేట్గా కర్రీ కావాలంటే సింగిల్ పీస్ 60 రూపీస్. డైలీ పార్సల్ 70, 100 ఎట్లా రిక్వైర్మెంట్ డే బట్టి ఉంటుంది. ఎంప్లాయీస్ చాలా మంది వస్తారు, యూత్ కూడా చాలా మంది వస్తుంది. 12:31 నుంచి 3:30 దాకా వస్తుంది. ఒకవేళ దాని తర్వాత కూడా కావాలనుకో ఒక టైం ఇస్తే చేసి ఇస్తారు. బిర్యానీలో జల్లే యూజ్ చేస్తాం మేడం, కటర్నా అంటారు ఇంగ్లీష్లో. ఫ్రైకి అయితే రవ్ యూజ్ చేస్తాం. 100-150 మెంబర్స్ వస్తూనే ఉంటాం. ఇంకా ఎక్స్పెన్షన్ అవుతుంది, పక్కల షిఫ్ట్ అవుతుంది. కొన్ని రోజులు ఇంకా రెనోవేషన్ వర్క్ నడుస్తుంది లోపల, దానివల్ల 5 మెంబర్స్ చేస్తామండి. లోపల బయట ఒక ఆమె ఉంటుంది గిన్నెలు దోమ వేయడానికి. ఈ మధ్యన ఒక అబ్బాయి ఆయన బిర్యానీ చేస్తాడు. నేనైతే డైలీ కర్రీనండి నాది. నేను జాయిన్ అయింది కూడా కర్రీకే పర్సనల్గా. మేడం జిఎం మేడం నా వంటలు చూసి నన్ను తీసుకొచ్చింది. మీ క్యాంటీన్లో పని అంటే నాకు ఇష్టం ఉండదంటే వేరే పని వద్దు, మీరు ఒక కర్రీ చూసుకోమని కర్రీ చేస్తాను. కంప్లీట్ తెలంగాణ స్టైలే. బిర్యానీ అంటే ఇక్కడ ఎన్నేళ్ళ నుంచో ఫేమస్. వీళ్ళ అమ్మ చేసిండ్రు, పర్మనెంట్ ఉండే. మళ్ళీ మమ్మీ పర్మనెంట్ ఆమె చేసాయి. ఆమె తర్వాత తను డ్యూటీకి మమ్మీ దిగినాక ఆమె వచ్చింది. నన్ను కూడా కొద్దిగా రిలేషన్షిప్లోనే వచ్చిందండి. నేను కూడా చేసుకుని అంత పర్ఫెక్ట్ వచ్చిన వాళ్ళే. అబ్బాయి అయితే ఆల్మోస్ట్ మాస్టరే కనుక అంతా 1 అవర్లో రెడీ చేసుకుంటే 1 అవర్లో ఉండేస్తారు. 2 అవర్స్లో 20 కిలోస్ 30-40 అయినా చేసేస్తాం. కర్రీ అయినా అదైనా అంత పర్ఫెక్ట్ హ్యాండ్స్ ఉన్న వాళ్ళే. ఎవరు వెనక్కి అనేది తగ్గరు. రోజు అంటే ఒక 20 నుంచి ఇస్తామండి. 20 పోతే మళ్ళీ 5 kgs ఎప్పటికప్పుడు. మీకు ఇప్పుడు కావాలి 10 మెంబర్స్ వచ్చినామంటే అబ్బాయి వండిచ్చేస్తాడు. బిర్యానీ ఏమంటారు దానికి హండీ ఇచ్చేస్తాం. కర్రీ ప్రాసెస్ ఈ ఫిష్ కర్రీ కనుక అది కూడా ఒక క్యాన్లో పోసి ఇస్తామండి. ఆర్డర్స్ కంపల్సరీ చాలామంది వస్తారండి. మంచి ఆఫీసర్స్ తినిపోతారు. అందరు బాగుంది. చిన్నపిల్లలు అమ్మ మా ఇంట్లో మా అమ్మలాగా వండుతారమ్మ అని ఎంతోమంది అన్నారు. Used to come frequently to this canteen. I know Mr. Rajesh and I know all the people here. But why I am coming, I like this food because this is healthy food, good food. Oil also is very good. That's why, you know what is my age? My age is nearing 80. Improve అయింది. Taste మాత్రమే అది ఇంప్రూవ్ అయింది. Fish also got improved. Quality of the fish also got improved. That's why I like here. That's how I have come now. We are coming here for the first time. Fish అది చాలా బాగుంది అండ్ ఇక్కడ ఓపెన్ కిచెన్ అవడం చేత చాలా నీట్గా మెయింటైన్ చేస్తున్నారు. హైజీన్ ఈస్ వెరీ గుడ్. వీఆర్ హ్యాపీ. వీ విల్ కమ్ అగైన్ అండ్ అగైన్. అండ్ ఫిష్ వెరైటీస్ కూడా బాగున్నాయి ఇక్కడ. అండ్ దే సర్వ్ అట్ అ వెరీ రీజనబుల్ ప్రైసెస్. బిర్యానీ, ఫిష్ పులుసు, ఫిష్ ఫ్రై, and it is only about 500 rupees for 3 of us. It's very reasonable and very nice. ఆఫీస్ వర్క్ ఫస్ట్ టైం వస్తున్నాము. రిఫర్ చేశాడు ఫ్రెండ్, చాలా బాగుంటుందని. ఆన్లైన్లో దీంట్లో చూసాము, రివ్యూస్ కూడా చాలా బాగున్నాయి. టేస్ట్ ఎక్సలెంట్. డిఫరెంట్ అండి, రెగ్యులర్ అయిపోయింది. ఫిష్ బిర్యానీ ఇది చికెన్ బిర్యానీ చాలా రెగ్యులర్ అయిపోయింది. ఇంకొంచెం డిఫరెంట్ కాన్సెప్ట్ అండ్ బాగుంది. టేస్ట్ బాగుంది. టేస్ట్ అండ్ క్వాలిటీ ఇదంతా అట్మాస్ఫియర్ బాగుంది.